เป็นจั่งใดก็ขอกราบขอโทษขออภัยเวลาหลาย เพิ่นอยากสนุก เพิ่นอยากม่วน เอา อันนี้จั่งมาสาธุเด้อ ผู้ข้าลำในวัดขออย่าให้เป็นกรรม ผู้ข้าลำในธรรมขออย่าให้เป็นบาป อย่าได้มีอาสาออกมาเข้าช่วยสมอง ในวันนี้พวกพ่อแม่พี่น้องได้สร้างก่อกองบุญ ฟังเด้อพ่อ ฟังเอาทุนภายหลังเนี่ย ทั้งเทเงินจ้างมาประจำหลายมื้อ ปรึกษากันสร้างก่อ รอดอกเด้อ รอมื้อนั้นมื้อนี้มาได้ดอกไสวัน พร้อมกันเมื่อทุกท่านเฒ่าแก่สาราการ ทั้งดอกเด้อ ทั้ง ไว้ได้ง่าย หากย้ายแปลงกันแลแก่แน่แล้วก็อย่าหลง สาธุเด้อ ให้คนซานี่ละแม่นปุ่งปุ่งปวดปุ่งในสมอง ไปนั่นละไปตามข้องครูสอน อย่าได้มีหูเดียว ขอให้เปี่ยวปันมามโน ผู้บางก่อนนี่ละแม่นตัด ถ่ายวิดีโอตอนเป่าแคนไหมครับ คุณพระพุทธขอให้มัน ถ่ายวิดีโอไหมครับ ตอนมันเป่าแคน พระสงฆ์สอนแม่นคำตามบทคดีตามเรื่อง สาธุเด้อ ขอให้เสียงใสแจ้ง ใสแจ้งยังเอาปากแดง อย่าได้มีอันแหนกแสนทางอย่างไร อย่างไรแสนทางอย่างไร พ่อทองคำแม่เกสร ที่ข้าวง อันนี้คือพ่อตาแม่ยายของเพิ่น ผู้ล่วงลับดับขันธ์ไปสู่ปรโลกเบื้องหน้า แล้วอันนี้กับนางพรทิพย์ศรีจุยซ้าย อันนี้เป็นภรรยาแม่นบ่ คันภรรยาบุตรศรีจุยซ้าย อันนี้ก็แม่นน้องชายหัวแก้วหัวแหวนเพิ่นคือกัน แล้วพร้อมบุตรหลานเล็บญาติมิตรเบิดสู่ผู้สู่คน ทำบุญอุทิศส่วนกุศลแด่นาย ไผว่าซั่น อภิสิทธิ์ศรีจุยซ้าย อาจารย์วงเล็บ อาจารย์อภิสิทธิ์ศรีจุยซ้าย วงเล็บต่อย ว่าซั่น อันนี้ก็ได้จากไปแล้ว คือไปไสอีแม่ ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี ว่าซั่นอีแม่เอ้ย ชีวิตคนเฮานี่บ่มีกินแนวแน่เนาะ คนแม่เนาะ ไปแล้ว ไปไส ไปบ้านพุ้นละ ความแม่นเฮาไปสู่สวงสวรรค์ชั้นฟ้าดาวดึงส์ ถึงปรินิพพานพุ้นแล้วซั่นดอก มื้อนี้ก็เลยเป็นบุญหลายสายยาวเป็นวันดี แล้วก็เลยว่าอยากได้หมอร้องหมอลำ แต่ว่าเป็นหมอลำซิ่งดอก แต่ว่าหมอลำก่อนขึ้นมาขัดนิดๆน้อยๆซื่อๆ พ่อเป็นไอ้อีแม่เฮาแม่กันนิกานั่นล่ะ ลาวอยากฟังข่อยพะนะว่า แต่หั้นอยากไปเอาหมอลำซิ่งเพิ่นนี่ก็ได้ แล้วอันนี้คันมาแล้วจั่งซี้ สาธุเด้อ ดวงวิญญาณเจ้าก็ได้อยู่ไส ให้มารับเอาสิ่งของของแก้วนำพ่อนำแม่เด้อ อ้ายอภิสิทธิ์ของเฮาเอ๋ย อยู่หม่องใดแห่งใดหนใดไกลเซินมามื้อนี้ซั่นดอก นี่ล่ะคุณพ่อคุณแม่เอ้ย อย่าเสียดายเด้ออีพ่อทรงเพ็ง ที่เจ้าหลายๆ เงินเจ้าหลายๆล้านก็อย่าเสียดายเถาะ ไอ้ฟ้าวสร้างฟ้าวแปลงฟ้าวกินฟ้าวทาน เอามาให้หมอลำหลายๆก็แล้วกันละมื้อนี้เนาะ เอาไปนำบ่ได้ ปีกายนี่เห็นหน้ากันลัดๆ วันที่ 13 สองสามมื้อไปจ่อย แล้วฮอดแล้วเด้บัดนี้เด้อ ฮอดมื้อนี้ มื้อเฮ็ดบุญ บุญหยังคือบุญแจกข้าวตามชาวบ้านเอิ้น คันตามศัพท์ตามนามศัพท์บาลีว่าบุญฌาปนกิจ แต่ว่าบ่แม่นกิจหยังเด้ กิจศพก็แม่นเด้ ระหว่างวันที่ 28 เพิ่นจะพึ่งเผาคุณอาจารย์ของเฮา แม่นหยังบ่ โอ้ย อย่าฟ้าวขาดเท่าเรานั่น บ่อึดบ่อยากดอก อีพ่อลาวเอาเงินมาไว้แล้ว เป็นรางวัล 20 บาท ลาวซื้อจั่งใด อีพ่อเซยติ นี่แปลว่าลาวคิดฮอด เอา นี่ละคุณแม่กันนิกา สิเอามาให้ไผล่ะพ่อเรานั่น โอ้ย จะมาจั่งใดเนาะ แล้วอันนี้เป็นจั่งซี้ล่ะ ความแม่นคนเฮา แม่กันนิกาก็เลยว่า บ้า ข้อยคิดฮอดหลาย เฮ็ดจั่งใดจั่งสิได้ เฮ็ดจั่งใดจั่งสิดี ลาวก็เลยว่า สร้างบุญซะเถาะพะนะ คันบ่สร้างข้อยบ่สิ้นอกสิ้นใจ ข้อยห่วงลูกห่วงเต้าข้อย บุญมีคุณมีโทษมีประโยชน์มีอดีตมีปัจจุบันมีอนาคตมี จะได้พร้อมกันด้วยหลักสามประการ อย่างนี้เรื่องก็เป็นบอน เป็นบอนตอนนั้นเด้อ ต่อไปข้างหน้าเป็นแท้จั่งใด เอาฟ้อนไปพ่อเชย ฟ้อนไปดวงวิญญาณลูกเต้าเฮาขึ้นสู่สวงสวรรค์ คันผู้ใดได้ยินเสียงปี่เสียงแคนผู้นั้นบ่ฟ้อน แปลว่าผู้นั้นคิดนำหนี้นำสินแม่นบ่พ่อจ๋า บ่มีดอกอีพ่อ ข่อยมีตั้งแต่มีเงินนั่นล่ะ ไปเว้า เอามาไว้ให้แล้ว เป็นรางวัล 100 บาทเด้อ ว่าซั่นว่า แต่ว่าเสียอย่างเดียว บ่ทันให้หมอแคนกับหมอลำผู้ชาย ว่าซั่น ลาวเว้าอยู่ ไปแตกเงินน้อยก่อนเด้อ ว่าซั่น ได้ยินเว้าค่อยๆ อยู่ว่าหั่น จักหน่อย อาจารย์อภิสิทธิ์ลาวก็สิบอกเบิดสู่ผู้สู่คนนั่นละ เบิ่งหมอร้องหมอลำเด้อ ว่าซั่น โอ้ พี่ก็ยังว่ายังวาง ดักพี่ก็ยังอุ่นละเสมอกับพระเถิดนาเธอที่ให้อภัย โอ้ ใจของก็ยังเหมือนเดิมคือเก่า ใจของก็ยังเหมือนเดิมคือก็ยังคอยหาแต่เจ้าแลงเช้าเข้ามอง 3 ปีแล้วแต่พี่ไม้ปอง 3 ปีแล้วแต่พี่ไม้ปอง รักน้องทั้งใจล้วนแล ทุ่มเทบอกน้องแล้วว่าธรรมชาติบ้านนามันดีกว่าเมืองกรุง เมืองกรุงเนี่ยมันยุ่งเหลือหลาย เมืองกรุงเนี่ยมันยุ่งเหลือหลาย เห็นผู้หญิงเดินกระเสือสลายแอคท่า ต้องโสภา ใกล้ๆ แล้วก็มาอีกนิด ใกล้ๆ แล้วก็มาอีกนิด คิดที่ว่าได้ไหมน้องแก้ว เอาแล้วเจ้าทำบึ้งตึง แค่นี้ก็ว่าทำเป็นโกรธ เยี่ยมโหดจริงนะแม่สาว ไม่ผ่อนสั้นผ่อนยาวให้พี่เสียเลย พ่อเอ๋ยมีน้ำตาลก้อนแก้ว พ่อเอ๋ยมีน้ำตาลก้อนแก้ว เขาชิมเจ้าแล้วใช่ไหมทูนหัว มีกันใหม่มันคือไก่เห็นแหลว คือผักแก้วเห็นซุปหน่อไม้ คือคนไข้พ้อยาเพิ่นว่า ถืกกันแน่บ่แน่กะฟังเด้อพี่น้องเด้อ ลูกหลานเฮากะบ่ทันได้เป่าใส่กันปานใด ลองดูอีกที นนดาวหมูจังดาวดังดาวจัว มองอยู่บนหัวมันส่องแสงนาจี ดาวเพชรดาวผุดดาวพุธดวงใหญ่ โอ้ดาวลูกไก่มีเจ็ดดวงพอดี นิทานท่านว่ามีตายายสองคนละหากินเลี้ยงตนอยู่บนเขาคีรี แกเลี้ยงไก่อูมีลูกอยู่เจ็ดตัว หากินละเม็ดถั่ว อยู่กลางดงพี อยู่มาวันหนึ่งพอพระอาทิตย์หัสดง มีภิกษุหนึ่งองค์ลงมาปรากฏพอดี ทั้งสองตายายหวังจะได้กุศลยังฆ่าไก่ของคนทำอาหารไม่พอ ทีหลังฟังต่อนะแม่คุณละคนละดี มันเห็นมันหยำเลย โอ้ย เอาไปบักหล่ามันมาบัดนี้ วัดแย่งได้ไหม เอาเด้อแม่ กันชมเดาครั้งนี้ คันพ่อเป็นโตยัง เรื่องแล้วไปจำจื่อได้ จื่อได้ละมาเว้าสู่ฟัง จนเวลาพัดจัง คันลาจากจำจร จังละว่าเล็กก่อนซ้อน ตาที่ชะละมองเห็นละ กันหมู่ดาราแจ้ง แต่ตอนแลงจนเช้า จนเฒ่าสองเฮาเว้าต่อ คิดยากเด้อคุณแม่ คิดยากเด้อคุณพ่อ น้ำเมื่อก่อนสิแจ้งลาแล้วไกลขัน ชีวิตคนว่านั่นล่ะ บ่มันเพียงคือนิพพาน ต้องมีการผันแปรเปลี่ยนแปลงแลงเศร้า คือจังเฮาวันนี้สิหนีไกลไล่เฮือนหัวนั้น นั่นนา นั่นนา หัวใจเฮือนว่าบุญ ว่าบุญจนแจ้งเลย การร้องการลำยังลำได้คือเก่า หากพ่อแม่ต้องการ ก็ไปซอยได้ เพราะว่าครูขาเพิ่นก็ไปแล้ว หว่างเดือนที่แล้วนี่ ครูขา หมอลำคำเปียงผู้เดช ปวดขาตายซื่อๆ แล้วก็มีสิเอาเพิ่นไปคู่ขา แต่ว่าเพิ่นก็มีทางใหม่แน่ล่ะล่ะว่า บ่แม่นก็ได้ ไปกะซ่างค่ะเนาะ พอช่วยเนาะ จั่งใดก็ดึงมาคือเก่าหั่นล่ะ ไทเฮา เอ้ย เพิ่นชอบอ้อๆ เพิ่นบ่มักโอะๆ นี่ล่ะ อีพ่อทรงเพลงเอ้ย คือเห็นลูกเห็นเต้าเฮา ข้อยฮู้แต่โดนแล้ว แต่ข้อยบ่ปาก ข้อยย้านแม่ใหญ่อมได้ยิน แต่ว่าเว้าส่ำนี้ลาวก็ได้ยินแล้วล่ะว่า มันอยู่ใกล้ฮ้ายเฮือนก็ได้ บัดนี้ก็ คันสิเอาหลายโดน ก็บัดนั้น คันหามีโอกาสหน้า ฟ้าใหม่หรือคิดฮอดคิดถึง ก็จั่งเอิ้นขึ้นมาตอนเดิกๆ คันเพิ่นบ่เมือนอนหนีจาก เอา บัดนี้เอาตอนนี้คือสิเอาเป็นช่วงเอิ้นดวงวิญญาณ บ้านอยู่เซาเพิ่นก็บอกไปแล้ว ผู้ข้าเพิ่นก็ฮู้หมดส่วนซุแนว ลูกผัวครัวกลผู้ข้าก็เคยมีแล้วล่ะ คันหาดีกว่าเก่าผู้ข้าก็สิเอาอีกอยู่ซั่นเด้อเดี๋ยวนี้ แต่ว่าสิมีบ่น้อทางบ้านโคกฟันโป่งนี่ สิเอาตืบ บ่มีติพ่อ คือจั่งว่ามีอยู่ซื่อว่า พ่อเซ้ยว่าซั่น ได้ยินข่าวเด้เดี๋ยวนี้ ก็เลยมาซั่นดอกว่า บ่แม่นก็ดี โอ้ย นี่ล่ะคนเฮาเนาะ ชีวิตมันไม่แน่หรอก นายบอกเพิ่นแล้ว เพิ่นควรสิจัดมา ให้ขันห้าเฮามาซะก่อน เว้าถ่าเด้เดี๋ยวนี้ นี่ นี่ล่ะพ่อแม่เอ๋ย เพิ่นว่าคุณบิดามารดา คุณครูบาอาจารย์นั้นสำคัญเป็นที่พึ่งเด้อแม่เด้อ อุปถัมภ์ชุบเลี้ยง จนเฮาได้ดอกใหญ่มา คันต่อไปข้างหน้าพวกเฮาต้องเป็นผู้กตัญญู กับกตเวทีตอบแทนพระคุณท่าน โอ้ย ลืมบอกเอารูปแล้วมานำนี่เนาะ เอามายากกว่าเนาะ รูปก็ได้ นี่ทางหลังนี่ครับ จ้า ยากนำแม่ตัวนี้ ลูกสาวหล่าข่อย ย่างไปย่างมาอยู่ รูปข้างหลังเด้ คันหาขึ้นฮอดเฮาก็ขึ้นมานำกันเบิดทุกคนนั่นล่ะ จั่งค่อยแม่น เอารูปมาถือพร้อม บักหล่ามีไม้ขีดบ่นี่ เดี๋ยวมันก็เห็นหน้าบ่ได้ ไอ้รัดเลย ขนาดยางพานซื่อนี่ ขนาดยางพาน นั่งอยู่หั่นติแม่ เจ้าบ่ขึ้นมานำลูกชายดอกว่าติ เออ บ่มาเอิ้นเอาลูกเฮา เอา มานี่มาเด้อ พี่น้องป้องปาย มื้อนี้คือสิเป็นมื้อสุดท้ายเนาะ อันเฮ็ดบุญเฮ็ดกุศลหาเฮาก็ดีผู้จากไป เออ อาจารย์อภิสิทธิ์ ศรีจุยสายของเฮาเอ้ย ให้มาเด้อ บัดนี้มาอยู่มากินข้าวกินน้ำ ให้มาเอาสิ่งของของแก้วเห็นบ่ พ่อกับแม่สร้างให้เลี้ยงยากๆ อยู่พุ้นลูกหล่าเอ้ย คุณพ่อสมเพ็ง แม่กันนิกา ตุ๋ย ศรีจุยสายของเฮา อันนี้เพิ่นก็สร้างไปหาเจ้าบ่ส่วนสุอย่างแล้วซั่นดอก น้องสาวฮักน้องสาวแพงก็มา เออ อนุรักษ์กาญจนากันหัวเฮาจั่งซี้ ก็คิดฮอดหลาย เอิ้นหาดวงวิญญาณอ้ายแน่พะนะ เอาบัดนี้สิพาเอิ้นจักหน่อยเด้อบัดนี้เด้อ โอ้ โอ้ยละน้อ ละฟ้าเอ้ย ฟ้ากันฟ้าฮ้องหลาย เป็นห่วงนำน้อผู้ตาย บ่มีมื้อสิเว้นว่างเด้น้อ หัวใจขาดคันอ้างม้าง หัวใจขาดน้ออ้างม้าง บ่มีมื้อ แม่นสิลืม บ่มีมื้อ ว่าสิลืม เอ้ย โอ้ย น้อนา อ้าว จั่งว่าในวันนี้เป็นวันดีมื้อแม่นเด้อ มีคุณพ่อทรงเพ็ง กับคุณแม่กันนิกา เพิ่นได้คิดก่อสร้าง เพิ่นได้ทานทอดให้กันวันนี้ ครูสวน ลูกหลานแตกบึนบึนได้มาร่วมกันโฮมกันเด้น้อ จั่งแม่นดีดีแล้ว เจ้าทำทานบ่ประมาท อุทิศไปหาอาจารย์อภิสิทธิ์ ศรีจุยสายของเฮา เพิ่นได้มรณะตายจากหมู่เฮากันไปแล้ว ว่าเชิญเย้ย ละเชิญเด้อ เชิญวิญญาณของเจ้ามารับเอาเสื้อผ้าเงินคำนำยา เด้ออภิสิทธิ์ ศรีจุยสายเอ้ย จั่งแม่นดีดีแล้ว เจ้าทำทานบ่ประมาท อุทิศไปหาผู้มรณะเตียงคราวนี้จั่งแม่นดี โอ้ย อีเต็มเด้ คิดเห็นคราวเนาะ แต่กี้ได้อยู่กันนำกันเด้เนาะ ความสัม บ่ลืมคันพอดี เจ้าได้หนีไปแล้ว คันทางใดเอ้ย ขึ้นมาก่อนเลย เดี๋ยวนี้มีคันเห็นห้องได้ยินเอิ้น ไอ้ด่วนมา โอ้ย ลูกคำเอ้ย อาจารย์ต้อยเอ้ย เดี๋ยวนี้อยู่ไสน้อลูกหลานเอ้ย ดวงวิญญาณเจ้าอยู่ไส ฮู้เมื่อเราไป ฮู้เมื่อว่าพ่อทรงเพ็งหรือคุณแม่กันนิกา อีแม่ตุ้ยเฮานั่นคิดฮอดเจ้าหลายลูกหลานเอ้ย ขึ้นมาก่อนเด้อลูกหลาน มาเอาข้าวเอาน้ำ มากินข้าวกินน้ำนำแม่ซะก่อน มาบัดนี้สิได้เอิ้นเตือนใส่ดวงวิญญาณ ว่ามาเด้อ อาจารย์อภิสิทธิ์ ศรีจุยสายเอ้ย เอาใส่นี่ละคุณพ่อ ใส่ขันให้เรา ก็พอ ว่ามาเด้อ คอยกลับคืนมา อย่าสูนานคันเด้อเจ้า คืนมาเอาของต้อน เงินคำและของฝาก เป็นกองบุญอ้อนต้อนของเจ้าแต่ผู้เดียว ให้เหลียวหลังเหลียวหน้ากลับคืนมาเด้อสากลคำเพ็งเอ้ย เดี๋ยวนี้มีเหตุห้องได้ยินเอิ้นให้ด่วนมาเด้อน้อง คิดเห็นเด้อ คิดเห็นคราวเนาะแต่ค่ำ สมัยแต่บ่ทันตายเด้อน้อง ยามไปไสมาไสได้ปากจาคันดอมตาลำ ถึงบ่ยามเนาะเป็นไข้ อาศัยกันเนาะไผเพิ่งคำเอ้ย ถึงยามแลงและเช้าได้กล่าวเว้าหยอกกันเด้อน้อง มีอันใดมากล้นเครื่องอยู่เด้อของกิน บ่ได้อาทรนำสิ่งใดดอกพอดี จำเป็นเล่าดีล้นเกินคนผู้ถูกจังเด้อน้อง บ่เป็นตาอยู่สั่งกันไว้ให้ แม่นหมู่เอ้ย คันไว้ให้ แม่นแม่เอ้ย โอ้ย ลูกคำเอ้ย คือไปไวแท้น้ออภิสิทธิ์เอ้ย คือบ่อยู่ดนๆ นี่ลูกหลาน ดวงวิญญาณอยู่ไส มาเอาเด้อลูกเด้อ สิ่งของกองแก้ว อันนี้ก็แม่นอีพ่อเชยเฮานี่ละ มาไว้ให้เจ้าคือเก่า โอ้ยเด้น้อ คันแม่นของซื้อได้ดอก คือดังเงินทอง แพงปานใดก็สิหามากองบ่ต่อเลยพ่อน้อย แม่นเสียวเป็นร้อย เป็นแสนสิขายใส่ ขายเหมิดนา ขายเหมิดไฮ่ บ่เสียดายดอกก้อย คันยอมให้แม่นไถ่คืน นี่ยังแม่นสิเอิ้นแล้วกะเอิ้น ปานเว้าต่อเด้อต่อตายแม่ตุ้ยเอ้ย จักสิทำน้อสันใด จังสิกลับคืนมา ปากจาคันดอมไทย เดี๋ยวเพ่นห้อยมือ ที่เจ้าทำน้อเอาไว้ จนหัวใจขาดจางปาง อภิสิทธิ์เอ้ย เดี๋ยวเห็นห้อยน้อเจ้ายาม ยามมื้อแลงแลเช้า มาคือเจ้าสิยามมา เดี๋ยวเห็นแม่น้อแผ่นผ้า ปืนเก่าเจ้าเคย ละคือจังไฟเผาใจ ให้หวนเฮขันหนหอน อ่อนซ้อนเด้ออ่อน ในโลกนี้ มาแทนเจ้าจั่งสิคือ โอ้ย น้อง โอ้ย ต่อแต่นี้สิบ่มีฮอดมื้อได้มาพบประสบกันเด้น้อง มีคืนวันฝันเห็นก็ว่าเป็นเนาะบุญบาง อยากกินหยัง อยากได้หยัง พอได้หามาให้ ก็ยังเคยยังเป็นห่วงเด้อน้อง นี่ยังเหลือแต่หูไตไว้ แสนสิเว้าก็บ่จา สาธุเด้อ อินอยู่ฟ้าหูทิพย์เนาะตาใส ข้าขอยอมือนบกราบกรานเด้อวันเว้า ขอให้เทวาเจ้าบรรณาการบอกส่งแน่เด้อ บอกราชาพี่น้องทำบุญสร้างส่งกุศล ได้ ได้ ไปหา แม่ธรณีให้ฮับฮู้บอกข่าวดวงวิญญาณแน่เด้อ โยมพระบาลได้ได้เว้น ให้ปล่อยวางมาเข้าหน่อย พี่น้องรอคอยท่า เอาพระลามาคอยส่ง แม่นอยู่ดงป่าไม้ คันเขากว้างให้คอยปีนนำ คันได้ยินฉันเอิ้นเตือนใส่ไมโครโฟน อาจารย์อภิสิทธิ์ศรีจุยสายเอ้ย ขอจงให้ไปถึงบนวิญญาณเด้อของเจ้า เกิดเป็นเตโซล้นบุญบันดาลนี่คือว่าเนมิมาปรากฏกับตา ได้เห็นกันมื้อนี้ คันวันหน้าบ่นับถือ แม่นสิอยู่ฟ้า ฟ้าให้ไหลล่องลอยมาเด้อ ตกฟากภู หรือฟากผา ให้คอยปีนคันหญิงก่อน ให้เจ้ามาเดี๋ยวนี้ มาดีๆ เจ้าอย่าเครียด เจ้าอย่าจ่ม คำเอ่ย แม่นสิจูบเนาะอยู่พื้น คันให้หมอ ให้คอยมา ให้คอยมา ลูกคำเอ่ย มาเสนออภิสิทธิ์เอ้ย เจ้าอยู่แห่งหนตำบลใด ให้มาอยู่มากินมาเอาสิ่งของกองแก้วสักวันจังไป มาสักวันลูกหลาน เดี๋ยวนี้แล้วลุงและป้าพ่อแม่ของเฮา เพิ่นได้มาคองคอยสอนทางเด้อหาเจ้า เพิ่นเอาบุญมาให้ด้วยจิตใจอันเป็นห่วงคำเอ่ย เพิ่นซาบซึ้งในสวงคิดเป็นห่วงอยู่บ่แล้ว คันนำเจ้าแต่มื้อวาน น้ำเพียงเกิดขะเยาย่างมาเด้อ น้ำเพียงฟังให้เจ้าลอยมาเด้อ กินข้าวผีไก่เจ้านั้นหากสาเด้อ กินหมากผีไก่เจ้านั้นคายขึ้นมาได้ท้องเป่าเป่า ให้เจ้ามากินข้าวใบไข่เด้อกลับบ้าน ให้เจ้ามากินข้าวสาลีขันหอมอ่อน มากินปลาป่นปิ้งปลาสงจำว่าแจ่วบอง มาซะเด้ออาจารย์อภิสิทธิ์เอ้ย มาเอาเด้อ มาเอาจังใดก็ได้ มันผู้ใดเอามาให้เจ้าเขียนบัญชีไว้ อภิสิทธิ์เอ้ย ละขึ้นมาเด้อ ขึ้นมากินแกงปลาจีกับปูดอกคือข้าว ให้เจ้ามากินข้าวผ้ากระเบียนเด้อของเก่า เดี๋ยวนี้แล้วคันคุณพ่อทรงเพลงกับคุณแม่กันนิกาสีจุยสาย พร้อมทั้งพี่และน้องทำบุญสร้างดอกสงหา ทั้งบุตรีบุตราเจ้าเอาพลามาคอยส่ง ย่านแต่พ่อ ย่านแต่ลูกชายสิเป็นคนทุกข์ให้ไปตามบ้านดอกเที่ยวขอ อยากให้หอมอาฟ้าเอาวิญญาณเด้อข้ามดวง อภิสิทธิ์เอ้ย อย่าได้มาห่วงกลัวกันเมืองนี้ดอกเกี่ยวพัน คันได้ยินฉันนั้นให้ขึ้นมาเด้อ ก่อนอภิสิทธิ์เอ้ย ละคืนมาเด้อ มาเอาของฝากต้อนสาแล้วจั่งค่อยไป คันแม่นมาฮอดไฮ่ให้เจ้าลอดป่าคามาเด้อ ละคันแม่นมาฮอดนาให้เจ้าลอดคันป่าเขา คันแม่นมาฮอดห้วยให้เจ้าไต่คันขัวไม้มาเด้อ มาตามกูตามหา ให้ควายปีนเด้อหินก่อน อันก็หันเจ้าก็อย่าไปของเด้อ เบิ่งหน้าเพิ่นเด้อลูกหลานเด้อ ผู้ใดเอาเงินมาให้เจ้า เขียนบัญชีไว้โลด อันคือหันเจ้าก็อย่าไปของ คือน้ำของอย่าสิได้กันของแข็งคำเอ่ย ของแพงๆ เพิ่นแต่งไว้ มาเอาถอนอยู่นะโน สาธุเด้อ ดวงวิญญาณของอภิสิทธิ์ ศรีจุยสาย ถ้าหากว่าเจ้าไปแห่งหนตำบลใด ถ้าหากว่าลูกตกทุกข์ขอให้พ้นจากทุกข์ซะเด้อ อาจารย์ต่อยเอ้ย ให้เจ้าเลื่อนขั้นขึ้นสูงๆ เด้อลูกหลานเด้อ เจ้าไปอยู่พุ้นก็ขอให้เจ้าจงมีแต่ความสุขความเจริญ ถ้าหากว่าเจ้าพ้อความทุกข์ ขอให้พ้นจากทุกข์ ส่วนแม่จุ่มทองก็ยังคิดเห็นเจ้าอยู่เหมือนเดิม แต่ก่อนเคยอยู่นำกัน เคยเล่นนำแม่อยู่ อันนี้ก็ได้เนาะ ก็เลยคิดฮอดหลาย จั่งใดก็ขอกราบอภัยพ่อแม่พี่น้องไว้หลายๆ สักก่อน เว้าไปเว้ามามันก็ซึ้งซั่นตั๊ว อีแม่ตุ้ยเอ้ย จักสิเฮ็ดจั่งใดล่ะเนาะ เงินคำกำแก้วให้มาหลายบาทแล้วจั่งซี้ ก็สิแม่นเงินของอภิสิทธิ์ลูกชายของอีแม่กรรณิกาเฮานี่ล่ะ สาธุเด้อ ขอให้ได้ทุกสิ่งทุกอย่างเด้ออภิสิทธิ์เอ้ย ที่คุณพ่อสมเพ็งแม่กรรณิกาเพิ่นฝากไปหาเจ้า ลูกเมียเจ้าพรทิพย์ก็คือกัน พ่อสุขุมนางอนุรักษ์เฮาจั่งซี้ก็คือกันเนาะ เอา มีตั้งแต่ผู้คิดฮอดคิดถึงเจ้า เอาเงินมาไว้ให้เจ้าแล้ว บัดนี้ก็ได้ เอาบัดนี้เด้อ จั่งว่าเบิดผักแล้ว โจบักไว้พ้นความโศกโศกาก่อนเด้อ ว่าไปหลายมันเสียใจสิไว้ก่อนคันลงไป พรได้ดีฉันขอให้ศรัทธาไทยทุกๆ ท่าน ดวงวิญญาณรับเอาของเรียบร้อย รับเอาของเรียบร้อย เชิญเมือฟ้าสู่สวรรค์เอ้ย เชิญเมือฟ้าสู่สวรรค์พุ้นเด้อ อาจารย์อภิสิทธิ์ศรีจุยสายวงเต็บเล็บต่อยเอ้ย เอ้ย โอ้ยเนาะ เอ้ยนา สาธุ เอามาเอาผ้าเข้าไปไว้ให้แหน่เด้อค่ะ บัดนี้เด้อ แล้วแล้ว บัดนี้ เอาไปไว้ให้เนาะ